근데 잔들은 다 가져갔어요? 아니 차는 안 와. 나중에 전 있어요. 차는 안 가져와. 불 빨리 꺼야 돼. 너무 까매졌는데? 근데 그 배기고 먹으면 돼. 베껴 먹어요? 그냥 먹어도 오늘 하루만 먹으면 안 좋아. 이거 하나도 안 굽었어. 아니야 위에 거 아니 너무 안 구웠어. 너무 안 구웠어. 아니 안 굽었어. 완전 보라니까요. 아, 이렇게 타야 맛있어. 아이씨 오히려 이게 건강에 안 잘 좋아. 건강에 안 좋아. 이게 좀 검은 게 있어야 돼. 아니야. 진짜 이거는 마시멜로를 먹고 지구 한 바퀴 돌아야 되는데. 그러니까 아 사장님이 여기 이걸 장난 아니야. 근데 여기는 네. 너무 좋네요. 밤이 될수록 좋네요. 빨간색이에요? 까만색? 빨간색. 빨간색은 상임이 다 캔틴 했습니다. 다 탔어요. 우리 까만색 우리 내기 안 한다 대신에. 네. 내가 괜히 말고 내가 내기 안 한다. 오케이. 오 너무 잘 굽혔어. 와 완전 잘 굽혔어. 여기 캐디피 내시려고 그러는데 여기도 유튜브는 이렇게 하세요. 네. 그톰 크루즈 나오는 그 행만 불렀어요. 내가 왜 그런 종교를 수요일날 롯데리아가 있는데 거기가 있으셨어요. 롯데리아 둘이 가서 토요일날 어떻게 놀까요? 토킹하다. 솔트레이크가 유타 아니에요? 그러니까 우리 거기는 달라. 너를 찾아 찾아갈 거야. 야 몸이 기억하고 있네. 아, 여기 다 먹어요. 여기 다 먹어. 왜냐면 찾아가야지 그녀를 만나니까. 몸이 기억한다. 이 형 내공했어 보면. 거기 아는 사람 있으면 거기 따라가면 돼. 그만해. 키스를 부르는 곡이네.